네, 안녕하세요. IBMJ입니다. 네, IB 컴퓨터고요. 예, 또 오랜만에 또 영상 작업을 하기 위해서 준비를 했습니다. 오늘은 KMJ님 뒷자리 7805님 컴퓨터고요. 뭐 이제 게임과 영상 작업 용도로 쓰신다고 합니다. 그 3070 Ti랑 3080 Ti 이제 새 제품군이 또 이제 출시가 돼서 지금 이 본체에도 3070 Ti가 들어가게 됐습니다. 이 본체 부품은 라이젠 그 젠 3 5600X CPU가 들어가고요. 네, 요거는 대원 CTS 거, 그리고 멀티팩이죠. 그 다음에 메인보드는 MSI MAG B550M 모르타르, 네, 요 제품이고요. 네, 뭐 한번 보시면 이따 뭐 개봉해보긴 할 거지만은 깔끔한 상태로 되어 있네요. 그 다음에 그래픽 카드, 메모리는 지금 이 고객님이 쓰시던 거를 그대로 이제 재사용 하신다고, 뭐 구입한 지는 얼마 안 되셨다는데 이거 이제 가지고 계시던 거 갖다 주셨어요. 요것만 쓰시던 거 쓰시는 걸로. 티포스 델타 R 8기가 2개 3200짜리네요. 네. 그리고 SSD는 마이크론 크루시엘 NVMe 방식 500기가 P1이죠. 그리고 그래픽 카드는 이제 MSI 그 3070 Ti RTX 이 슈프림 X라는 모델이고요. 이게 이제 이번에 새로 나온 거고, 그리고 또 인기 제품 중에 하나죠. 이게 트윈 프로전 같은 그 펜이라서 하여튼 그 발열을 되게 잘 잡는 펜으로 조용하고 그런 걸로 유명해서 인기가 많은 그래픽 카드로 알고 있습니다. 그리고 이제 케이스는 데이븐 FT903 메쉬 강화율이라는 그냥 일반적인 케이스를 선택하셨습니다. 그리고 파워는 FSP 하이드로 프로 800W, 네, 이렇게 되시고요. 그리고 CPU 쿨러는 존스버 CR1000, 이게 이제 블랙 색상이죠. 네, 블랙 색상은 따로 뭐 이렇게 스티커 하얀색 이런 거 붙이진 않네요. 네, 이제 조립을 들어가기 앞서 아무튼 요즘에 참 경기가 저희 거의 뭐 비수기라는 건 알고 있지만, 하여튼 그 사건 사고 때문인지 하여튼 뭐 때문인지 아무튼 뭐, 그리고 요즘에 이제 좀 전자제품들이 뭐 워낙에 특가로 나오는 게 많다 보니까 이제 고객님들이 직접 컴퓨터를 구매하시고 부품을 가져오시는 경우도 적지 않고, 얼마 전에도 제가 굉장히 고가의 본체를 조립을 한 적이 있었는데요. 그분 거는 지금 거의 뭐 한 800만 원 정도 되는 본체였는데, 제가 영상 작업은 하진 않았습니다. 이게 이제 리안리 본체로 뭐 이렇게 조립한 게 있는데, 하여튼 뭐 그분도 이제 절반은 그분이 직접 사가지고 오시고 나머지는 저희한테 주문하시고 이렇게 주문하셨던 기억이 있습니다. 불과 이제 6월 초쯤에 진행을 했던 거였고, 아무튼 그러면 이제 조립을 빨리. 얘는 메인보드가 이제 이렇게 B550M 모르타르 박격포인데, 이제 뭐 DP 포트 HDMI, 그 다음에 PS2 마우스 키보드, 그 다음에 뭐 플래시 바이오스, 이건 바이오스 업데이트 할 때 쓰는 건가? 그리고 USB가 총 6개, 둘넷 6개. 이것도 USB라고 보셔야죠. C타입. 그 다음에 광출력 지원되고, 네, 나머지는 이제 뭐 7.1 채널, 뭐 스피커, 각종 뭐 인아웃 그런 거. 네,
백 패널은 백 판넬 아니 그 IO 패널은 뒤에 붙어 있습니다. 그리고 이제 방열판도 이제 이렇게 마감이 잘 되어 있고요. MSI 메인보드 뭐 이제 많이들 하시죠. 이제 그 컴퓨터를 통해 그러니까 유튜브를 통해서 이제 조립을 배우려고 하시는 분들은 제 과거 영상들을 많이 참고하시면 좋습니다. 저희가 이 영상을 만드는 목적은 요즘 같이 이제 불신으로 가득한 세상에서 이제 저희 같이 이렇게 그 고객님께 이게 정품 신품이로 조립을 했다라는 거를 이제 일종의 불신을 해소시켜 주기 위한 목적이 크고, 이런 조립 영상은 저보다 이제 더 자세하게 이렇게 길게 한 2시간짜리를 이렇게 막 편집 안 하고 이렇게 올리신 분들도 많더라고요. 그런 거 참고하시는 게 더 좋을 수도 있습니다. 근데 저 같은 경우는 이제 좀 이제 막 빨리 감기 하고 막 이러거든요. 이제 반복되는 부분들은 그거를 감안하셔서 시청해 주시기 바랍니다. 그리고 이제 뭐 궁금하신 거 있으시면 이제 댓글로 달아주시면 저희가 최대한 항상 답변은 해드리고 있으니까 남겨주시고요.
전체적인 케이스 외관을 한번 보실게요. 네. 요거는 저기 어디 거죠? FT 이게 데이븐 거. 데이븐이 어디지? 아무튼 데이븐. 전원 버튼 3.0 하나, 2.0 두 개. 마이크 스피커 리셋. 이건 LED 온오프 기능 같은 뭐 이렇게 그런 건 없습니다. 그리고 이제 강화 유리, 철판 타공, 메쉬, 철판, 그죠? 근데 철판이 그렇게 뭐 두꺼운 건 아니에요. 그냥 되게 얇은 철판이죠. 이런 거는 그냥 주먹으로 팍 치면 바로 푹 찌그러지는 그런 철판이죠. 그래도 좀 무겁네. 네. 그리고 강화 유리도 한번 열어볼게요. 강화 유리도
아, 이게 마우스 패드도 이렇게 주는구나. 와. 그리고 얘는 밀봉이 안 돼 있네요. 그래픽 카드 박스가. 지지대도 주네. 지지대도 달아 드릴게요. 네. 우와. 슈프림입니다. 슈프림. 뭐 어떤 프림이 들어있는 건 아닌데 슈프림. 그래픽 카드 보세요. 이거 엄청 큽니다. 이거. 와. 야, 대단합니다. 이거. 아씨. 야, 뒤에 백플레이트도 있네요. 와, 백플레이트도 있고 슈프림이라고 적혀 있고, 여기 이렇게 또 측면도 슈프림 LED 들어오는 부분 있고, 8핀 2개 맞죠? 그죠? 예. 여기도 뭐가 들어오나 본데, LED가? 이게 트윈 프로저라는 쿨러죠. 이제 이 케이스가 이게 이제 무겁다 보니까, 이제 이게 그래픽 카드가 무거우니까 우와씨. 큰일 날 뻔했네 이분. 와, 이거 못 달 뻔했네. 예? 길이가 케이스 길이에 딱 맞아요. 딱 거의. 큰일 날 뻔하셨네. 어떡하면 좋아 이거. 요거는 그 이동 중에 이게 만약에 뚜껑을 열으셨을 때 좀 틀어진다 그러면, 그럼 이거는 좀 조율을 하셔야 될 거예요. 다시 좀 맞춰서 본인이 원하시는 위치에다가. 이게 펜에 간섭을 받기 때문에 좀 최대한 끝쪽으로, 이 글자를 안 가리기 위해서 좀 끝쪽으로 보냈습니다. 전원을 한번 넣어 보겠습니다. 전원 넣기 전에 여기 이제 펜 선 정리를 해야죠. 네, 전원이 켜졌습니다. 네, 확실히 그래픽 카드가 차지하는 비중이 크네요. 예. 예쁘네요, 그죠? 이야. 확실히 여기 안쪽에 저 위에도 LED가 들어오네요, 그죠? 네. 지금 화면도 들어왔습니다. 네, 화면 들어왔고, 일단 뚜껑 닫기 전에 일단 한번 보드로 이제 제가 테스트를 한번 해보죠. 네, 한번 보겠습니다.
지금 시간은 왜 1월 1일로 돼 있지? 이제 이거는 인터넷 연결되시면 자동으로 이제 바뀌는 거고요. 지금 CPU 템퍼레이처는 지금 35도, 34도 맞죠? 그리고 마더보드는 31도. 라이젠 5600X 6코어 12스레드, 이제 메모리 16기가, 8기가 2개죠. 그리고 이제 바이오스 버전은 4월 13일 버전이고, 그리고 이제 기타 메모리 지금 팀그룹 거 8기가 2개 인식됐고요. 스토리지 CT500 P1 SSD 500기가 인식됐습니다. 펜 RPM 보시면은 뭐 1084 정도, 시스템 펜은 751 정도 정상이죠. 그리고 이제 CPU, XMP 이런 건 다 끄고요. 게임 부스트. 이거 이건 누르면 자동 이제 오버를 해주는 것 같은데, 이거는 이제 어드밴스 모드 가셔가지고 OC 들어가시면 여기서 이제 이런 거 설정을 하실 수 있는데, 이런 거는 저희가 해드리진 않습니다. 이런 거는 잘 보시고 유튜브 같은 거 보시고 참조하시면 돼요. 아무튼 지금 온도도 아주 좋고, 네, 39도, 28도. 뚜껑 닫으면 좀 더 올라가고, 지금 실내 온도가 한 27도, 8도 되거든요. 저희가 지금 에어컨 안 켜고 선풍기만 틀어서, 오늘이 6월 26일이기 때문에 아무튼 조금 뭐야? 26. 저기 월이구나. 6월 26일. 2021. 세러데이 맞죠? 시간은 지금 12시 52분. 52분 정도 됐습니다. 세이브. 하여튼 윈도우는 이제 고객님이 직접 설치하신다고 그러셨고, 네, 하여튼 조립 마무리 됐습니다. 그리고 이제 마저 뚜껑 닫고 조립 마무리 지을게요. 네, 전면 팬도 3개 다 잘 들어와요, 그죠? 네. 옆에 뒷 후면 팬도 잘 들어오고요, 그죠? 네. 요거는 조금 조정하시면 돼요. 이거 잘 되는 쪽으로 이렇게 놓으시고, 네, 이건 좀 조정하시고. 이 지지대가 있어서 그래픽 카드 처질 일은 없으시겠다. 확실히 오래오래 쓰시기 바랍니다. 자, 그럼 뚜껑 닫고 이게 뚜껑에도 무게가 좀 있긴 있네요. 네. 허당 같은 건 아닙니다. 지금 이분은 저를 엄청 기다리고 있을 거예요. 아마 지금 토요일 제가 2시까지는 해드린다고 했는데, 지금 이제 1시 다 돼가니까 전화 드리면 바로 오지 않으실까. 네, 영상 보시면 댓글 달아주십시오. 네, 감사합니다. 댓글 안 다셔도 돼요. 다시 한번 연결해서 켜볼게요. 그래도 네.
네, 들어왔습니다. 이야, 요즘엔 그렇게 비싸게 안 해도 뭐 이렇게 RGB가 이쁘게 뭐 이렇게 깔끔하게 잘 되긴 하네요. 뭐 순행으로 안 하시고 하셔도 보통 요즘에 좀 이렇게 좀 많이 비싸게 하시는 분들은 이 상단에 라지에이터 이제 그 순행 달고 그 이제 뭐 하단이랑 전면 뭐 측면까지 이제 펜을 9개 다시는 분이 이제 종종 많이 계시더라고요. 그리고 이제 이런 8핀 케이블이나 24핀 저런 주 전원 케이블 같은 경우도 이제 뭐 슬리빙 케이블보다 더 이제 또 투자를 하셔서 이제 LED 들어오는 이런 스트리머 케이블 같은 거 쓰시는 분들도 많으시고 종종 있으신 것 같더라고요. 네. 하여튼 조립 완료되었고요. 네, 케이스도 뭐 이렇게 보니까 은은하니 이쁘네요. 네. 역시 조립을 해봐야 돼요. 모든 케이스는 조립을 하고 나서 이쁜지 안 이쁜지 이제 그게 판단이 되는 것 같습니다. 네. 하여튼 시청해 주셔서 감사하고요. 오늘은 그냥 이렇게 이제 퇴근해야겠네요. 네, 하여튼 6월 달도 마무리 잘 하시고, 이 영상은 제가 최대한 늦으면은 한 달 정도 걸릴 수도 있는데 하여튼 최대한 빨리 올려보도록 하겠습니다. 아무튼 시청해 주셔서 감사합니다. 네, 안녕히 계세요.